สวัสดีครับผม มื้อนี้ผมจะพาไปเที่ยวหาบ้านหมู่ผมครับ เป็นไผไปบ่ได้ครับ นอกจากทิดเคนแชนแนล มื้อนี้วันหยุดนะครับ หยุดหลายมื้อ ผมก็เลยว่าสิไปหาหมู่ผมนี่ล่ะครับ มีงานเชื่อมเหล็กครับ ให้หมู่ผมนี่ล่ะครับ เชื่อมให้ ไปเที่ยวหารอบนี้ครับ ไปกินกับข้าวเมนูทางเหนือบ้านทิดเคนเด้อครับ ผู้ใดมักอาหารเหนือนี่ครับ ต้องไปเบิ่งช่องทิดเคนแชนแนลเลยครับผม มีแต่เมนูกับข้าวแซ่บๆ เมนูอย่างลำอย่างเหมาะเลยครับ ภาษาเหนือเขาเอิ้นลำขนาดเหมาะขนาดครับผม ไปเบิ่งช่องทิดเคนแชนแนลได้ครับ บ้านผมกับบ้านทิดเคนบ่ไกลกันครับ ประมาณ 10 กิโลครับ ขับรถแป๊บเดียวถึงเลยครับ มาฮอดก็บ่เห็นหมู่ผมดอกครับ เห็นแต่หม้ออ่อมเนื้อไว้ครับ ทิดเคนโทรมาบอกว่าเบิ่งหม้อให้แหน่เด้อครับ บ่อยู่บ้าน ออกไปทำธุระอยู่ครับ สักคราวหนึ่ง มาเปิดเบิ่งหม้อครับ เมนูของเฮาในมื้อนี้ครับ หมู่ผมบอกว่าเฮ็ดเป็นเมนูอ่อมเด้อครับ อ่อมทางเหนือ บอกเลยว่าอย่างหอมอย่างแซ่บอีหลีครับ ภาษาเหนือเขาเอิ้นว่าลำขนาดเหมาะขนาดครับ มาครับ บัดทีนี้ทิดเคนมาฮอดแล้วครับ มาเริ่มการเริ่มงานของเฮาครับมื้อนี้ พอดีโต๊ะอยู่หน้าบ้านครับ ผมเอามาอัปเกรดเฮ็ดเป็นตู้เครื่องมือใหม่ครับ เอาไว้ท่านั่งและเอาไว้เก็บของเฮ็ดเป็นตู้เครื่องมือพร้อมครับผม มาให้ทิดเคนนี่ล่ะครับ เพิ่นเชื่อมเฮ็ดโครงให้ พอแต่เฮ็ดแล้วเรียบร้อยก็ได้ประมาณนี้ล่ะครับ บอกเลยว่าอย่างสวยอย่างงาม ฝีมือทิดเคนนี่ก็บ่ธรรมดาเด้อครับ นอกจากจะเยียะกับข้าวเก่งแล้วนี่ครับ ก็ยังเชื่อมเหล็กแบบเก่งเลยล่ะครับ บอกเลยว่าฝีมือการเชื่อมนี่ครับ ระดับเกล็ดป่าตอง เชื่อมดีเชื่อมงามขนาดครับ จั่งใดแล้วก็ขอบคุณทิดเคนหลายๆเด้อครับ นอกจากจะเฮ็ดเมนูแซ่บๆสู่พวกผมกินแล้วครับ ยังมาเชื่อมโต๊ะเชื่อมตู้ให้ผมอีกอยู่ครับ จั่งใดแล้วก็ขอบคุณหลายๆครับผม มาครับ มื้อนี้หลังจากที่เฮาเฮ็ดงานของเฮาแล้วเรียบร้อยครับ มื้อนี้บ่ได้มีเมนูอ่อมเมนูเดียวเด้อครับ มีเมนูย่างพร้อมครับผม แล้วหมู่ผมนี่ก็ตำแจ่วพร้อมครับ เป็นแจ่วพริกข่าที่ผมมักขนาดเลยครับ ได้สูตรมาจากหมู่ผมนี่แหละครับ จากทิดเคนแชนแนลครับ สูตรนี้ก็เอาไว้กินกับเมนูย่างเนื้อหอมๆแบบนี้ครับ หมู่ผมบอกว่ามีพริกแห้งเอาไปจี่ไฟเด้อครับ แล้วก็เป็นข่าเป็นกระเทียม ส่วนเครื่องปรุงนี่ครับ ใส่แค่ผงนัวกับซอสฝาเขียว ทิดเคนบอกว่าส่ำนี่แหละครับ ลำขนาด เมนูของเฮาในมื้อนี้ก็อย่างลำอย่างเหมาะเลยครับ แม่นทางบ้านผมนี่ก็บอกได้เลยว่าแซ่บหลายอีหลีล่ะครับ มื้อนี้ก็มากินกันอยู่สามคนเด้อครับ ขาดอีกแค่ผู้หนึ่งล่ะครับ ยังถือว่าบ่ครบทีมเด้อครับ เอาไว้มีโอกาสจะชวนกันมาเฮ็ดเมนูแซ่บๆสู่กันกินให้มันครบทีมครับผม หมู่ที่เฮ็ดงานนำกันมาหลายปีก็มีแค่นี้ล่ะครับ บ่ได้มีหมู่มีพวกอิหยังหลายครับ สำหรับผม มีแค่นี้ก็ดูแลช่วยเหลือกันไปเนาะครับ เอาละครับ สำหรับคลิปนี้ครับ มาบ้านทิดเคนครับ บ่ได้มีคลิปเดียวเด้อครับ เอาไว้รับชมคลิปหน้าครับ มีเมนูเด็ดอีกเมนูหนึ่งครับ เป็นวัตถุดิบจากสวนครัวริมคลองนี่ล่ะครับ ของหมู่ผม สำหรับคลิปนี้ก็ต้องขอตัวลาไปก่อนครับ เอาไว้พ้อกันใหม่คลิปหน้า สวัสดีครับ